여러분, 청소기를 돌리면 먼지가 사라질까요? 아니죠. 청소기 안에 다 쌓입니다. 그런데 이걸 자동으로 비워주는 녀석이 있다면 바로 이게 다루마 자동먼지 비용 무선 청소기인데요. 옛날 청소기 생각나시죠? 청소기 돌리고 먼지통 꺼내서 먼지 다 흩날리고 기침하고 그게 진짜 번거로웠단 말이에요. 근데 얘는 그냥 도킹에 탁 꽂으면 먼지가 슉 하고 자동으로 사라집니다. 마치 내방 청소 도우미가 한 명 늘어난 느낌이에요. 게다가 무선이라 선에 발 걸릴 일 없고 흡입력, 진공 청소기, 치트키급, 바닥에 붙은 과자 부스러기도 순식간에 흡입합니다. 심지어 필터까지 깔끔하게 관리돼서 청소할 때마다 새 제품 쓰는 기분이에요. 결론은요. 다시는 먼지통 열어서 먼지랑 눈 마주치고 싶지 않을 겁니다. 여러분 이제 청소는 내가 하는 게 아니라 다루마가 다 알아서 한다.